청춘이 지나간 자리에 찾아오는 인생의 고독과 허무함을 다정하게 안아주는 위로의 철학과 나이라는 숫자를 무색하게 만들며 새로운 무대로 거침없이 나아가게 할 도전의 철학을 담았습니다. 안자춘추에 실린 글입니다. 하늘에서 내리는 비를 가로막을 수 없고 흘러가는 세월의 일들을 붙잡아 둘 수 없다. 지혜로운 이는 흐르는 시간에 나를 맡겨 편안함을 얻나니 본래 내 마음의 본질에는 근심이 머물 자리가 없느니라. 이 깊은 위로의 문장은 춘추시대 제나라의 명제상 안영의 지혜를 담은 에 실린 일화에서 비롯되었습니다. 제나라의 수개월 동안 엄청난 폭우가 내려 농작물이 썩고 백성들의 원망이 하늘을 찔렀습니다. 황제였던 경공은 안절부절 못하며 하늘을 원망하고 무당을 불러 기청제, 비를 멈추게 하는 제사를 지내려 했지요. 이때 안자가 황제의 손을 잡으며 말했습니다. 폐하, 하늘이 비를 내리는 것은 대지의 섭리이오니 인간의 힘으로 가로막을 수 없습니다. 우리가 해야 할 일은 내리는 비를 원망하는 것이 아니라 이미 내린 물길을 터서 논밭을 살리는 일입니다. 세월의 흐름도 이와 같으니 흘러가는 시간을 억지로 붙잡으려 하면 마음만 병들 뿐입니다. 안자는 황제에게 통제할 수 없는 거대한 자연의 흐름 앞에서 저항을 멈추고 순리대로 마음을 가라앉히는 그대로 두어라의 지혜를 일깨워 주었습니다. 나이가 먹으면 길목에 서면 내 힘으로 통제할 수 없는 것들이 늘어납니다. 거울 속 늘어난 흰머리, 예전 같지 않은 체력, 서서히 멀어지는 자녀들, 그리고 다가오는 은퇴 이후의 삶에 대한 막연한 두려움이 마치 멈추지 않는 폭우처럼 마음을 적십니다. 우리는 이 변화에 저항하느라 내가 벌써 이렇게 늙었나 하며 서글퍼하고 불안해합니다. 하지만 안자는 이 저녁 우리의 지친 어깨를 다독이며 말합니다. 내리는 비를 막을 수 없듯 세월이 흘러 나이가 드는 것은 그 누구도 막을 수 없는 우주의 순리입니다. 변화를 거부하고 과거의 청춘만을 붙잡고 있으면 지금 이 순간의 평온을 잃어버리게 됩니다. 나이가 들어감을 쇠퇴가 아니라 내 삶이 한 단계 더 깊어지는 과정으로 받아들이십시오. 흘러가는 세월의 강물에 내 몸과 마음을 편안하게 맡길 때 밤의 고요함 속에서 당신의 영혼은 그 어떤 불안의 비바람에도 젖지 않는 단단한 대지처럼 평온해질 것입니다. 서론편에 실린 글입니다. 나무가 아무리 높게 자라도 뿌리가 단단하면 살아남고 사람이 중년에 이르러 감정의 뿌리가 단단하게 굳건해지면 비로소 삶이 평안해지느라. 이 문장은 유향이 고대 현인들의 치유 서사를 엮은 편에 등장하는 사색적 격언입니다. 옛날 한 젊은 선비가 중년의 나이에 접어들며 가정이 흔들리고 사회적 지위가 불안해지자 산속에 사는 눈썹이 하얀 노학자를 찾아가 나이가 들수록 세상의 바람이 더 매섭게 느껴져 마음이 갈대처럼 흔들립니다. 라고 고통을 호소했습니다. 노학자는 선비를 데리고 폭풍우가 몰아치는 절벽 앞으로 갔습니다. 그곳에는 화려한 꽃들은 모두 꺾여 날아갔지만 수백 년 된 이끼 낀 고목은 청청하게 서 있었습니다. 노학자는 나무를 가리키며 말했습니다. 저 나무가 폭풍우 속에서도 잎을 흔들지언정 쓰러지지 않는 이유는 지상에 드러난 줄기가 화려해서가 아니라 대지 깊숙이 내린 뿌리가 단단하기 때문이다. 인간의 나이 들어감도 역시 마찬가지다.
젊은 날의 화려한 외형은 사라질지라도 세월이 준 단단한 감정의 뿌리가 있다면 세상의 그 어떤 흔들림도 너를 넘어뜨릴 수 없다. 우리가 겪는 가장 큰 감정적 위기는 내 존재가 흔들린다는 느낌입니다. 직장에서의 정년퇴직, 가정 내에서의 역할 변화 속에서 이제 나는 사회적으로 쓸모없는 존재가 된 것은 아닐까 하는 정서적 폭풍우를 맞이하게 되지요. 주변 사람들의 눈치와 세상의 평가의 갈대처럼 마음이 요동치기도 합니다. 그러나 고전은 당신이 이미 세상 그 누구보다 깊고 단단한 뿌리를 가진 고목임을 상기시켜줍니다. 당신이 지나온 수많은 시련과 역경, 가정을 지키고 자식을 키워내며 흘린 땀방울들은 모두 당신의 영혼 깊숙이 박힌 단단한 뿌리가 되었습니다. 수면 위의 잔바람에 잎사귀가 잠시 흔들리는 것을 두려워하지 마십시오. 당신의 본질은 이미 세상의 웬만한 풍파로는 절대 뽑아낼 수 없을 만큼 웅장하고 단단합니다. 이 저녁 세상의 거친 바람 소리로부터 귀를 닫고 당신이 가진 감정의 단단한 뿌리를 가만히 느껴보십시오. 당신은 생각보다 훨씬 더 강하고 품격 있는 존재입니다. 신서 퇴양편에 실린 글입니다. 새가 낡은 깃털을 뽑아내야 비로소 저 높은 하늘을 다시 날 수 있고 사람이 옛 습관과 고정관념을 고쳐내야 성현의 반열에 오르며 자신의 이름을 더럽히지 않느니라. 이 웅장한 도전의 문장은 한나라의 위대한 사상가 가희가 저술한 신서 퇴양편에 실린 글입니다. 고대 신화에 따르면 솔개나 매 같은 장수하는 새들은 나이가 들어 부리가 무뎌지고 깃털이 무거워지면 절벽 끝으로 올라가 스스로 바위의 부리를 쪼아 깨뜨리고 무거워진 낡은 깃털을 피를 흘리며 하나씩 뽑아낸다고 합니다. 그렇게 뼈를 깎는 고통의 시간을 버텨내면 매끄러운 새 부리와 가벼운 새 깃털이 돋아나 인생의 후반전을 다시 한번 하늘의 제왕으로 군림하며 수십 년을 더 살아간다는 이야기입니다. 가인은 이 새의 우화를 들며 나이가 들어 현실에 안주하고 새로운 배움을 거부하는 중년의 관료들을 향해 과거의 성공 방식과 익숙함이라는 낡은 깃털을 과감히 뽑아버려야만 인생의 후반전에 진짜 거대한 하늘을 날 수 있다고 강하게 일갈했습니다. 새로운 도전을 꿈꾸면서도 선뜻 첫걸음을 떼지 못하는 누이의 내면에는 과거의 가죽이 두껍게 자리 잡고 있습니다. 내가 왕년에 어떤 자리에 있던 사람인데 이런 어설픈 일을 시작하나 하는 자존심과 익숙함의 낡은 깃털이 온몸을 무겁게 짓누르고 있지요. 하지만 솔개의 지혜를 보십시오. 무거워진 날개를 그대로 둔 채 하늘을 날 수 있는 새는 없습니다. 과거의 명함, 예전의 성공 방식, 내 나이엔 안 돼 라는 고정관념은 지금 당신의 비상을 가로막는 무거운 낡은 깃털일 뿐입니다. 그 낡은 가죽을 과감하게 뜯어내십시오. 새로운 것들을 배우고 서툴게 하나씩 밟아가는 그 불편한 과정이 바로 새 깃털이 돋아나는 성스러운 시간입니다. 낡은 깃털을 버린 우리는 세상에서 가장 무서운 기백으로 인생의 후반전 하늘을 완벽하게 장악할 수 있습니다. 두려워하지 말고 당신의 날개를 가볍게 만드십시오. 관자 형세편에 실린 글입니다. 뜻을 두고 행하는 자는 한 곳에 정체되어 있지 않고 스스로 끊임없이 움직이는 자는 반드시 성공을 거둔다.
배를 모는 노련한 사공은 파도가 높게 일어나는 것을 근심하지 않느니라. 이 기백이 넘치는 문장은 춘추시대 최고의 정치가이자 제나라를 천하제일의 부강한 나라로 만들었던 관중의 사상을 집대성한 관자의 형세 편에 등장합니다. 관중이 나라의 경제를 개혁하고 상업을 장려할 때 변방의 많은 백성과 중장년의 상인들은 미지의 영토로 장사를 떠나는 것을 두려워했습니다. 길이 너무 멀고 위험하며 바다의 파도가 너무 높아 전 재산을 잃을까 무섭다는 핑계를 댔지요. 관중은 도성 한복판에서 배를 만드는 장인과 노련한 늙은 사공들을 불러 모아 백성들 앞에서 연설을 하게 했습니다. 한 늙은 사공이 나와 외쳤습니다. 파도가 무서워 항구에만 묶여있는 배는 썩은 나무가 될 뿐입니다. 진짜 사공은 파도의 높이를 보며 겁을 먹는 것이 아니라 거친 파도를 타고 넘을 배의 조타 장치를 점검합니다. 움직이면 길은 열립니다. 관중은 이 웅장한 실행력을 통해 백성들의 마음에 도전의 불을 지폈고 제나라의 무역선을 전 천하의 바다로 뻗어나가게 했습니다. 우리는 새로운 것을 시작하려고 할 때 자꾸만 시장이 너무 불안정하다. 지금은 타이밍이 안 좋다. 내가 하기에 리스크가 너무 크다며 핑계 뒤로 숨으려 합니다. 완벽하게 안전하고 평탄한 바다가 열릴 때까지 항구에서 기다리겠다고 말하죠. 그러나 관중은 아주 엄하게 우리의 안일함을 꾸짖습니다. 완벽하게 잔잔한 바다란 세상에 존재하지 않으며 항구에만 가만히 묶여있는 바에는 거친 파도를 맞지 않아 안전해 보일지 몰라도 결국 밑바닥부터 썩어 들어갈 뿐입니다. 인생 후반전의 진정한 성공은 위험이 없는 곳에서 얻어지는 것이 아니라 거친 파도를 내 노련함으로 제어하며 앞으로 나아갈 때 비로소 주어집니다. 당신에게는 청춘들이 가지지 못한 삶의 방향을 조종하는 기술이 있습니다. 환경을 탓하며 멈춰 서 있지 마십시오. 내일 아침 당신의 배를 항구 밖으로 과감히 밀어내십시오. 거친 파도야말로 당신의 배를 목적지로 가장 빠르게 안내할 최고의 추진력이 될 것입니다. 이제 깊어가는 밤의 정막 속에서 오늘 밤 당신의 영혼을 채운 고전의 문장들을 깊이 음미하며 영혼을 휴식하게 할 시간입니다. 침상에 편안하게 누워 몸의 긴장을 풀고 가슴 속에 나를 향해 3가지 질문을 건네 보십시오. 첫 번째 질문. 오늘 하루 나는 흘러가는 세월과 내리는 비처럼 내가 어찌할 수 없는 세상의 변화를 원망하며 내 귀한 평온을 낭비하지 않았는가? 두 번째 질문. 주변의 참견과 은퇴에 대한 압박이라는 바람 속에서 내 존재가 수백 년 된 단단한 고목의 뿌리를 가졌음을 잊지 않았는가? 세 번째 질문. 새로운 비즈니스를 앞에 두고 과거의 자존심과 익숙함이라는 낡은 깃털을 붙잡고 항구에 멈춰 서 있지는 않은가? 아래의 3 문장을 마음속으로 깊고 웅장하게 따라 읽으십시오. 내리는 비를 막을 수 없듯 세월의 흐름은 자연의 이치다. 나는 흐르는 시간에 나를 편안히 맡기노니 이 밤 내 마음의 본체에는 그 어떤 불안과 근심도 머물지 못한다. 나는 세월의 풍파를 견뎌낸 깊고 단단한 뿌리를 가진 고목이다. 세상의 그 어떤 흔들림도 내 고결한 가치를 넘어뜨릴 수 없으니 오늘 밤 나는 완벽한 평화 속에서 깊이 휴식한다. 나는 과거의 자존심이라는 낡은 깃털을
과감히 뽑아버리고 새로운 하늘을 날아오를 것이다. 파도의 높이를 두려워하지 않고 내 노련한 조타 키를 믿고 전진할 것이니 실행하는 나는 기필코 인생의 후반전을 승리로 장악할 것이다. 오늘 하루도 이 세상의 거친 파도를 정면으로 맞서며 당신의 소중한 삶의 궤적을 성실하게 그려내시느라 참으로 위대한 노고를 다하셨습니다. 당신이 살아온 세월의 주름과 축적된 지혜는 그 자체로 가장 빛나는 훈장이자 웅장한 도서관입니다. 이제 모든 무거운 짐을 툭 내려놓고 깊고 고요한 밤이 주는 치유의 품으로 편안히 빠져드십시오. 밤사이 당신의 지혜는 더 무수히 깊어지고 당신의 영혼은 새로운 도전의 기백으로 가득 채워질 것입니다. 아늑하고 평온한 밤 되십시오.